และอีกอย่างชาวพุทธเราไม่ได้หลงธรรมดานะตอนนี้ เมื่อก่อนยังหน้าทองยังพอรับได้นะ ตอนนี้หน้ารูขี้แล้วนะ หรือหน้าดากอย่างเงี้ย หลวงตาเขาก็ว่ามันอันนั้นตัวครับ เสริมดวงครับผม อันตูดรับทรัพย์ครับผม ตูดนำโชคครับหลวงตา เสริมดูดากได้มันก็พอแรงแล้วคนนะ เสริมมันต้องเสริมนิสัย เสริมความดีความงามในใจตัวเองดิ โอ้ย กูนายเด้เนาะ หน้าดากท้องบ่ ล้มแล้วก็ดมดากเขาพร้อมเด้เนี่ย อาจารย์ก็ได้ มันวิปสถานน่ะนะ มันไปยังกันล่ะปะ โอ้ กูกับพ่อกับพ่อเลยล่ะ ฮะ เกิดมาอายุปาน ฮะ มันติดพ่อไปแนวอื่นอยู่เลยกูว่า กูก็เขาก็เลยเห็นลงหน้าหูขี้นี่แหละ ฮะ โอ้ย หลวงตา แต่ว่าเขาว่ามันเป็นวิธีเก่าแก่เด้ครับ โอ้ย ดากมันก็เก่าแก่มาแต่ไหนแต่ไรละดากหูขี้อะนะ จะบ่มีผู้ใดไปเฮ็ดแนวนี้ดอก อย่าไปหาบอกเป็นตัวทีบเลย กูเกิดก่อนมันกูบ่เคยพ้อดอก ไอ้ผู้เป็นลงนี่แหม มันบ่อายดากบ่ซะนี่ มันเป็นตาเบิ่งมันน่ะบ่หูขี้ ฮะ ไปทางนั้นสิไปตีหูขี้เขาเบิ่งสมมุติไปลงหม้องหั่น